소냐, 일어나세요. 아이고, 잘 잤어? 어? 또 콧물 치료해야지. 콧물 치료합시다. 어? 날씨는 좋은데 바람이 분다. 콧물 치료하고 밖에 문 열어줄게. 오늘 동생 전막서 병원에 퇴원시키러 가야 된다. 잘 잤나? 어? 잘 잤나? 어? 잘 잤어요. 잘 잤나? 아이고, 우리 새끼. 뭐. 아이고, 코 막혀가지고 불쌍해 죽겠다. 어? 어쩌쩌쩌쩌쩌. 콧물, 눈물. 이거 네뷸라이저 호흡기 치료 바로 할까? 1분 있다 할까? 조금 워밍업 하고. 알았나? 아이고, 힘들게 산다. 힘들게 산다. 잘 잤나? 응? 밖에는 조금 이따 나갈 거야. 지금 니 나갔다 오면은, 어? 나갔다 오면은 안 된다. 먼저 나갔다 올래? 먼저 나갔다 오자, 그러면. 네가 네뷸라이저 하기 전에 나갔다 오고. 자, 가자. 가자. 네가 알아서 좀 놀다가 온나? 알았나? 조금만 놀다가 온다. 비닐 물어 뜯지 마라. 비닐을 왜 물어 뜯는데 또